వెల్కమ్ టు డే 2 ఆఫ్ 15 డేస్ 15 యానిమీ క్యారెక్టర్ డ్రాయింగ్ ఛాలెంజ్. ఈరోజు చాలామంది యానిమీ లవర్స్కి ఇష్టమైన క్యారెక్టర్ మంకీ డీ లూఫీని డ్రా చేస్తున్నా. వన్ పీస్ ఫ్యాన్స్కి లూఫీ అంటే ఒక ఎమోషన్. తన ఫన్, యాటిట్యూడ్ అండ్ ఫియర్లెస్ నేచర్తో చాలామంది హార్ట్స్లో ప్లేస్ తీసుకున్నాడు. ఈ డ్రాయింగ్ని పెన్సిల్తో సింపుల్ స్టెప్లో స్టార్ట్ చేశాను అండ్ స్లోగా షేడింగ్ అండ్ డీటెయిల్స్తో లూఫీ లుక్ కంప్లీట్ చేశాను. ఫైనల్ రిజల్ట్ మిస్ అవ్వకండి. లైక్, షేర్ అండ్ ఫాలో చేయండి ఫర్ మోర్ anime sketches. See you tomorrow with another awesome drawing.